హాయ్ హలో నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్ దుర్గాస్ కలర్ఫుల్ వరల్డ్. ఇవాళ వీడియో వచ్చేసి కంప్లీట్గా ఒక ట్రావెల్ వ్లాగ్ అండి. ఇక్కడ మేము ఒక హిస్టారికల్ ప్లేస్ని విజిట్ చేయడానికి వెళ్తున్నాము. ఆ ప్లేస్ వచ్చేసి ఖమ్మం నుండి 23 కిలోమీటర్స్ డిస్టెన్స్లో ఉన్న నేలకొండపల్లి. ఈ నేలకొండపల్లికి ప్రతి యుగంలో జరిగిన ఏదో ఒక సంఘటనతో అనుబంధం అయితే ఉంది. అందులోని కొన్ని సంఘటనలు మనం ఈ వీడియోలో మాట్లాడుకుందాం. నేలకొండపల్లి అనగానే మనకి వెంటనే గుర్తొచ్చే పేరు శ్రీ రామదాసు. సో మేము ఫస్ట్ నేలకొండపల్లి వెళ్ళగానే శ్రీ భక్తరామదాసు గారు ఉన్న ఇంటికైతే వెళ్ళామండి. ఇప్పుడు ఈ భక్తరామదాసు గారి ఇంటిని శ్రీ భక్తరామదాసు ధ్యాన మందిరంగా పిలుస్తున్నారు ఇక్కడి ప్రజలు. నేనైతే ఈ వీడియో చాలా క్లియర్గా తీయడానికి ట్రై చేశానండి, ఎందుకంటే ఈ వీడియో చూస్తున్న మీకు కూడా ఇంత గొప్ప ప్లేస్ని డైరెక్ట్గా విజిట్ చేసిన ఫీల్ రావడం కోసం అయితే ట్రై చేశాను. మేము వెళ్ళినప్పుడు టైం మార్నింగ్ 11 అయింది, అయినా సరే ఇంకా ఆ మందిరం ఓపెన్ చేయలేదు. సో బయట వరకు అయితే షూట్ చేశాను. ఇది వచ్చేసి శ్రీ భక్తరామదాస్ గారి విగ్రహం. అండ్ ఇది వచ్చేసి శ్రీ రామదాస్ గారు ఉపయోగించిన బావి అండి, ఇంకా యూస్ చేస్తున్నారు. పైప్స్ వేశారు చూసారా, అండ్ ఆకులు అవి ఇవి పడకుండా పైన గ్రిల్స్ లాగా ఏర్పాటు చేశారు. ఇక్కడ గ్రీన్ కలర్ స్టేజ్ కనిపిస్తుంది కదండి, ఇక్కడ శ్రీరామనవమి రోజు శ్రీరాముల వారి పెళ్లి అంగరంగ వైభవంగా జరుగుతుంది. అండ్ ఇదంతా శ్రీ భక్తరామదాస్ గారి ఇల్లున్న వీధి అండి, చాలా ప్రశాంతంగా ఉంది. సో ఇక్కడి నుంచి అయితే మేము బయలుదేరిపోయాము. నెక్స్ట్ ఈ నేలకొండపల్లికి మరియు ముజ్జుగూడెం అని ఇంకొక ఊరు ఉంటుంది, ఆ రెండింటికి మధ్యలో ఇంకొక హిస్టారికల్ ప్లేస్ ఉంది, అది విజిట్ చేయడానికి అయితే మేము వెళ్తున్నాం ఇప్పుడు. ఆ ప్లేస్ వచ్చేసి బౌద్ధ స్తూపం అండి. ఇది మన తెలంగాణలోనే అతిపెద్ద బౌద్ధ స్తూపం. ఈ చెరువుని బాలసముద్రపు చెరువు అంటారండి. ఈ చెరువు కింద ఒక పెద్ద నగరమే ఉండొచ్చని అక్కడ ప్రజలు ఊహిస్తున్నారు. అండ్ ఈ చెరువు వచ్చేసి బౌద్ధ స్తూపానికి ఆపోజిట్లో ఉంటుంది. అండ్ పక్కన పచ్చని పంట పొలాలతో చాలా కామ్గా ప్రశాంతంగా ఉంది అక్కడ ఎన్విరాన్మెంట్ అంతా. అండ్ అక్కడ వచ్చేసి మెయిన్ ఎంట్రన్స్. ఈ బోర్డు వచ్చేసి ఈ బౌద్ధ స్తూపం యొక్క హిస్టరీ తెలియడం కోసం రాశారండి. ఈ బౌద్ధ స్తూపము క్రీస్తు శకం 2వ శతాబ్దం నాటిది. ఇక్కడి ప్రజలు ఈ బౌద్ధ స్తూపాన్నే విరాటరాజు గద్దెగా, ఎర్రదిబ్బగా కూడా పిలుస్తూ ఉంటారు. అప్పట్లో ఉపయోగించిన నాణాలు అండ్ పంచలోహ విగ్రహాలు బుద్ధునివి కొన్ని తవ్వకాల్లో బయటపడ్డాయండి. ఇవన్నీ అయితే హైదరాబాద్ మ్యూజియంలో ఉన్నాయి ప్రజెంట్. ఇక్కడ ఏంటంటే ఎవరెవరైతే లోపలికి వెళ్తున్నారో వాళ్ళ ఐడెంటిటీ కోసం వాళ్ళ నేమ్ అండ్ వాళ్ళ లోపలికి ఎంట్రీ అయిన టైం అక్కడ రాసి పెట్టాలంట. ఇది కొత్తగా పెట్టిన రూల్ అని చెప్పారు అక్కడ ఉన్న వాళ్ళు. సో ఫైనల్లీ ఇదే అండి ఆ బౌద్ధ స్తూపం. దీన్ని ఎర్రదిబ్బగా పిలవడానికి కారణం ఏంటంటే ఇవన్నీ ఎర్ర ఇటుకలతో కట్టి ఉంది కాబట్టి దీన్ని ఎర్రదిబ్బ అని కూడా అంటారు. క్లియర్గా చూపిస్తాను చూడండి. ఈ వీడియోలో నేను చెప్పిన డీటెయిల్స్ అన్నీ అక్కడ ఉన్న వాళ్ళని అడిగి తెలుసుకున్నవే అండి. ఈ ప్లేస్ని విజిట్ చేయడానికి అయితే వేరే స్టేట్స్ నుంచి కూడా వస్తారంటండి, కానీ ఇప్పుడు అంత నీట్గా ఏం మెయింటెనెన్స్ అయితే ఏమీ లేదు. చాలా తక్కువ మంది, మేము అండ్ ఇంకొక ఫ్యామిలీ ఉన్నారు అంతే. దీన్ని మంచిగా డెవలప్ చేసి నీట్గా మెయింటైన్ చేస్తే తెలంగాణలోనే ఒక బెస్ట్ టూరిస్ట్ ప్లేస్గా నిలిచిపోతుందండి ఇది. అండ్ ఇక్కడ వచ్చేసి పిల్లలు ఆడుకోవడానికి కూడా చిన్న చిన్న బొమ్మలు అయితే ఉన్నాయి. పాండవులు 12 ఏళ్ళు వనవాసం పూర్తి చేసుకొని అజ్ఞాతవాసం కోసం దక్షిణ భారతదేశంలోని విరాటరాజు పాలిస్తున్నటువంటి నేలకొండపల్లికి వస్తారు. ఆ విరాటరాజు దగ్గర మారువేషంలో పాండవులు పనికి చేరుతారు. అప్పుడు భీముడు ఆడవేషంలో వెళ్ళి కీచకుడిని చంపుతాడు. ఆ కీచకుడిని చంపిన ప్లేస్ని కీచక గుండం అంటారు. అది కూడా ఇక్కడికి దగ్గరలోనే ఉంది. నేలకొండపల్లి పక్కన బాణాపురం అని ఒక ఊరు ఉంటుందండి. ఆ ఊరికి బాణాపురం అని పేరు రావడానికి రీజన్ ఏంటంటే పాండవులు వాళ్ళ బాణాలను ఒక చెట్టు పైన పెడతారు కదా, జమ్మి చెట్టు పైన. ఆ జమ్మి చెట్టు ఆ ఊరిలో ఉండడంతో ఆ ఊరికి బాణాపురం అనే పేరు వచ్చింది. అండ్ నేలకొండపల్లి పక్కనే ఇంకొక ఊర్లో పాండవులు గోవులను కాశారంట, అందుకే ఆ ఊరికి గోగ్నేపల్లి అని పేరు వచ్చింది. సో మేమైతే శ్రీ రామదాస్ గారి ఇల్లు అండ్ నెక్స్ట్ వచ్చేసి ఈ బౌద్ధ స్తూపం 2 విజిట్ చేసి బయలుదేరిపోయామండి.
అక్కడ నుంచి ఏదో షార్ట్ కట్ ఉందంట. సో ఆ రూట్ అయితే తెలుసుకుంటున్నాం ఇక్కడ. అండ్ ఈ వీడియో ఇంతటితో అయితే ఎండ్ చేస్తున్నానండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోకండి. సబ్స్క్రైబ్ పక్కన ఒక బెల్ ఐకాన్ ఉంటుంది, అది ప్రెస్ చేయండి. దాంతో నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో. బాయ్ బాయ్. హ్యావ్ ఎ నైస్ డే.